ောက်နေလို့မင်းဒီအချိန်ကြီးလေးလားညအချိန်မရငယ်စောက်လားနိုင်ဝဲလောက်ရှိနေခိုးလွားကြည့်ဒီကြွားကြည့်နေဘလောက်ရှက်ဖို့ကောင်းလဲနောက်10မိနစ်နောက်နေမှမလားငယ်ပြန်တော့မှာဒီကောင်နောက်ကျနေကြွားနေနေတာဟာအေးဟုတ်တယ်ဒီကောင်လာရင်လည်းအဲ့မှာဘိုင်းကလာလို့အဲ့ဒါကောင်အိလာရှာဟာအိတော့အေးတဲ့ရှာလို့မတွေ့ဘူးဟုတ်ရလားနော်ဘယ်ကောင်နေတော့ကျင်းရတော့ဟုတ်လားဒီနေ့တောင်းမပြီးလို့ရှိရင်တုံ့ပြန်နေနေရတယ်ခွာတော့မှာအဲ့တွေ့တဲ့ဆုံတဲ့အချိန်လေးမှာစိတ်မကောင်းရင်ပြတ်လို့ရှိရင်နေနေနော်ဟုတ်ကဲ့ငယ်ကတော့ကြောက်မိပါလို့လေဒီတိုင်းမတွေ့အောင်ငန်းလွန်းနေကြည့်ပါမယ်ဒီလိုငယ်နေမတွေ့ရဘူးဆိုရင်စိတ်ထဲမှာရခံတော့ဟမ်မခံစားပါဘူးဒီကောင်ရှောက်ပြောနေတာဒီကောင်အတွက်ကလေအဆင်ပြေစရာရှိပြီးသားဟုတ်တယ်ဒီကောင်ကရှိပြီးသားအဆင်ပြေစရာလေတင်းရဲပန်းစရာလေဟာနင်တို့ကလူငယ်ချင်းရတယ်အဆင်ပြေပြီးသားလူကြီးချင်းရတယ်ရှင်နေပြီးသားလေဟာအချိန်မြေဝင်ဖြတ်သွားတာတွေ့လို့ရတာပဲဟုတ်တယ်မလားပန်းတွေဟုတ်တာပဲကျောင်းမိတ်သားငယ်တဲ့ကူနဲ့လွတ်လပ်တွေ့လို့ရတာဟုတ်ဟုတ်တယ်သူကအစိုးရနေပုံပြီးအဲ့ကိစ္စမေ့သွားတယ်ဟုတ်ဒီနာမည်တင်နေလို့နေနေတာလေကျွန်တော်ရမတင်နေကောင်ငယ်လိုက်ကြနော်ဟုတ်ငယ်ကြည့်နေဆိုတော့ဓာတ်ပြမယ်၃နိုင်ခေါ်ပဲကြည့်မယ်လက်မှတ်နှစ်ဆောင်ဝယ်ပြီးတော့ငယ်ရုပ်ရှင်တွေဆောက်လာခဲ့အချိန်မြေလာခဲ့ဩတကယ်စိတ်ချခုလမဲကကျောင်းသားတစ်ခက်နဲ့အခုလိုနာမည်ကြီးတရားကြတဲ့ဆက်လာတိုးသားလာလားဆိုတော့ကျွန်မချီးကျူးပါတယ်ဘဝကိုတူတောင်ကျူးစားနေတဲ့လူကကိုရောက်နေတဲ့ဘဝမင်းပြင်းနေတယ်မင်းရောက်နေတာအခုဆိုရင်ကိုလမရေးထတာကြားရည်ကနေပုံလောက်ပြီးသွားရည်150လောက်တော့ရှိပြီအခုနောက်ဆုံးရေးတဲ့ကြာလာမင်းကိုချစ်တယ်ညာအဲမဂဇင်းလိုက်တော့ပို့ပြီးသွားရည်ရောမကြခင်ပါလာတယ်ဟာလာမင်းကိုချစ်တယ်ညာဟုတ်လားဟုတ်တယ်ဩဒါဆိုရင်စမကိုမိတ်ဆက်ခိုင်းထားတဲ့စမတငယ်ချင်းလာမင်းတော်ကိုရည်ရည်ရေးထတာဖြစ်လိမ့်မယ်ဟုတ်တော့ဒုတိယကျွန်တော်လာမင်းတော်စိတ်ဝင်စားနေတယ်။ညာတို့ရေးတယ်။ရေးနေတော့တစ်ခါလောက်ကြာသွားတယ်။ဟုတ်။ဟုတ်။မပြောရင်ဆိုရင်လည်းလာမင်းတော်ရောင်ရောက်လာ။ဒီနေ့မှကျွန်တော်ပြန်လာခဲ့တာ။အဲ့ဒါလည်းရောက်လာ။ကျွန်တော်အဲ့ဒါကိုတော့ကြောင်းနဲ့တက်နေတယ်တကယ်လို့။ဟုတ်။မင်းလည်းပဲပြည်ရအောင်မယ်။ကွာအကူဖိုင်နဲ့တက်နေတယ်ညာအောင်နဲ့မနေ့ကကြိယာဆရာဆောင်းဆိုင်ဆိုင်ဆိုတဲ့သူလည်းနေတယ်ဟုတ်ကဲ့ဟုတ်ကဲ့ညာအားလုံးဟုတ်ကဲ့ဟုတ်တယ်လာမင်းကိုမိတ်ဆက်ချင်လို့ဆိုပြီးသူကလာဆောင်နေတာဟုတ်ပါရဲ့ကျွန်တော်လာမင်းကိုတည်နေတယ်စိတ်ဝင်စားဟုတ်ကဲ့စိတ်ဝင်စားရယ်စိတ်ဝင်စားတော့ကြိယာလေးတစ်ခုတော့ဆက်နေတယ်လာမင်းကိုချစ်တယ်ညာကျွန်တော်အဲ့ကြိယာလေးပါလားဖက်ကြည့်တယ်လေကြော်လာရည်သားစာပဲကြံအောင်မဟုတ်လားဟုတ်တယ်အဲ့နောက်ဆုံးကိုကာရမယ်ကြာဒါမင်းဖတ်လို့ဘယ်တော့ကျွန်တော်ခြေနဲ့ပဲဟာရှင်ကပညာသားပပနဲ့ကျမကိုမိတ်ဆက်ပြီးရည်သားစာပေးလိုက်တာပေါ့ဟုတ်လားဒီမှာရှင်တိအောင်ပြောထားမယ်ကျမကျောင်းစာပဲဘာမှစိတ်မလာဘူးရှင်ကျမကိုစိတ်ဝင်စားရဲဆိုတော့ဒီမှာနေမဲ့ဆုံးသက်လိုက်တော့အေးရှင်မပြဘူးညချက်မှာစိတ်နဲ့တိုင်နေပြီနာမင်းကိုဖတ်ပြလိုက်ကျမက sorry ပဲဟိုင်မင်းအခုလုပ်နေတဲ့စိုက်ပျိုးရေးမွေးမြူရေးလုပ်ငန်းနေအစီအစဉ်ဘယ်လိုရှိလဲ။ဘာဖြစ်လို့လဲပြည်ပြည်။ဟောဘာမှမဖြစ်ပါဘူးကွာ။မင်းရင်းနှီးထားတဲ့ငွေရေးအလုပ်သမားစည်းရိမ်တွေတွက်ချိန်မှာကိုက်ရလားလို့ပါ။အဆင်ပြေပါလေဆရာ။တာရင်းနှီးထားတဲ့ရင်းနှီးကလုပ်ငန်းနဲ့လောက်လောက်ရေးသေးသွားပြီ။ဘယ်လိုတောင်းမှဖောက်တယ်ရတယ်တူတာပဲ။အုပ်သားလုပ်ငန်းလေးကသူ့ကိုင်းနဲ့သူ့လည်းပတ်နေရလို့ပြောလို့ရတာပေါ့။အခုလိုကြားလာတာဝင်တာလိုက်တာတားရဲ့မိမရလေ။ခရီးရှိဖို့တိုင်းပါကြီးလုံငန်းအောင်မြင်ပါစေလို့ဆုတောင်းပေးနေတာ။မင်းဆုတောင်းပေးလို့ရမှာမသိဘူး။တိုင်းလုံငန်းကရမ်းအဆင်ပြေတာပဲ။ဟာ။ဟေး။ဟာ။ရရ။အေးဒီနေ့မနေ့ပဲကွာ။လုံငန်းတို့တိတိလာဝယ်ရလေ။နောက်နေ့ကသုံးနာရီနဲ့ပြန်တော့မှာ။ကိုရော်ကွာ။ခမကြီးကရောက်တော့လည်းနေမှာစက်တာလေးနေ။ဟာအချိုင်းနေလို့မဖြစ်ဘူးကွာ။ကိုကြီးတို့ကဥမာတပည့်နဲ့တွေ့ထားလို့ရတာမဟုတ်ဘူး။ကဲပါ။ညာတဲ့အညီလေးတက်တဲ့ဂျီဦးနဲ့စာတွေစကူလာမလိုက်ပြီဆိုတော့ဟာအဲ့ဒါကြောင့်ပြောတာကိုရခင်တော့ကြောက်ပါဘူးနော်စကူလာရဲ့ဂျီဦးစာတွေကခင်တော့ကြောက်ပါဆိုင်စစ်တွေပေါ့လားဆိုင်စစ်တွေပေါ့ကဲပါကဲပါကိုကြီးကတော့မှနေတာညမပြည့်ဒီလေးပါအကောဒီနေ့မင်းဆရာကြီးတို့မင်းကြီးကကိုကြီးလိုက်တာဟုတ်လားဟုတ်ကဲ့ရကဲဒီညီကိုနေရောသွားတာလဲသွားသိပြီးမိုးမချုပ်သေးနဲ့စောစောပြန်ခဲ့ပြီးတော့ပေါက်ကြရလေးရှောင်းလုံးမနေနဲ့နော်နေတော့
ตั้งไงจ้าสามวันนี้ดีเนาะซาได้เจ๋อตายมีอยากจะซ้อมมาเรียบังกวยนี่แหละซ้อมไม่ดีเหรอซ้อมมาเรียบซ้อมมาเจ๋อเนาะจ้องแม่มาเลยเดี๋ยวซาไม่เจ๋อมึงเจอเลยญาติตาเดียวเลยซาเจ๋อแล้วไม่รู้จริงแล้วไม่รู้เนี่ยเอ๊ะซาเดียวเลยซาเจ๋อเจ๋อเกว่าเกว่าทีเดียวเอาตรงนี้ไว้เอาหนูเปียวเปียวไม่รู้อะไรอยู่ในเนี่ยบ้าพูดเปียวเอาอะไรมันมีบ้าจริงซาเจ้าดาวเนาะฮึเมียนี่รู้เราไม่เบี้ยวจะมาอุกว่า เพื่อพี่ผู้มีลูกอยู่ในเนี่ยบ้าพูดเปียวเขาอะไรมันมีบ้าจริงซาเจ้าดาวเนาะฮึเมียนี่รู้เราไม่เบี้ยวจะมาอุกว่าเพื่อพี่อยากป่วยอยู่ลาบ้าลูกเจ้ามองมีอาสวะก่อนเลยยาวลูกเราจะเข้ามาละจ้องตัวอะไรซาอะไรตัวอะไรลาอะไรเนี่ยเชิงกงนี่นะบ้ามาตรงซาลูกไม่เอาเรื่องซาลูกอะไรเดียวเดียวที่สาวว่าพี่จะที่สาวมีตาโตเนี่ยเขาเปลี่ยนแปลงเลยเอ๋ก็จะพี่ป่วยเลยตาลงสูงกงเนี่ยทำไมยี่เลี้ยงพี่ก็จะเอาคุยวันไห
ไม่ใช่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 ไ
好的，这出来衣裳洗得多是了，穿也为难洗了我哈。我怕嘛哩，穿也蛮多是了，我比较不行，我比较累不嘞，不要家叫嘛，我们吃奶。好吧，好吧，明天我们吃点地了吧，明天吃点哪路线？看啥子了嘛？那我问下，哎，今天我们吃什么嘞？我吃西冷的嘛。哎呀，好。 你弄好了哈，家里的，你弄好了，来不老去了没？你弄来不买地，弄啥子呀？就挨着就买了地了。俺弄来地了，趁你啊！我啥子都不弄，找到了吧？嘿，是吧？还是没好了，他还没拿，我他还没拿钱，我开门就看到。这啥钱嘛？啥货哈？你啊嘞？嘿，你想嘛弄？没我地了嘞，啥工用心？你先来。好，走路，呀，走路弄过来。你们来，来你自己的钱，你找我，找我。 嘿，嘿，俺会讲，你连那啥都不会讲，什么都丢了。哎，帮忙不是？帮得到，你你到几来？哎，一零一六年的六，俺们不是会讲。不是我们的，俺们这样子的，俺们这样子的，俺现在在干嘛？你还会？你忘了是？哎，哎，不能那话，啥也听得到吧？哎，哦，你俺咱们现在哪里讲不讲的呀？不，你哪有嘛的？哈，俺们不包不包的，哈，你都等明天再交税去弄搞吧，喏。 哈哈，怎么哩？人家那边的要来了都。就为了俺个。咦，把给下去了都不？当然下去了不？咦，把俺们都没哩。没来过，人家都没有有钱表没给我签一下表，有钱了表啊，都要报名了。哦，看人家，你讲的呢？这边的要来，弄个固定的，就像没来没来那个啥，谁要电话我都给你讲了，这是来这地方是来这边，不是的，弄个有钱我叫。 啊，这些人呢，谁个有钱要了嘛？可不等你，起码都没人拿话嘞。找啊，不会拿表嘞，少也没拿，也没拿那个表哦。我要有钱，我起码叫你找，不要小不讲。啥的啥的。好大个大爷，大嘞没拿那个，没拿那个表包。我不肯定，第二天表你啊。给吧，大姑娘的，俺弟也被当妈妈的等你。真的，真的。啊。
ไอ้กาจาวันตานี่ฮะไอ้ลูกกาจาจีเนาะหนูเอาหนูมาสุดท้องนี่นะเฮ้ยพี่เอ้ยบ้าจ้าหนูเลี้ยงกาบ้างวะล่ะเราไล่พี่อะไรเงี้ยจีเมย์ยังจะชอบเลี้ยงยาวไปสิลูกกาจาวไปไหนกันนี่เป็นเรื่องสุดที่มาวะฮะเขาเลี้ยงกาบ้างวะล่ะนี่สิเป็นเรื่องที่เจ้าตัวเลยที่เจ้าจะไม่ยืนยันหรือเปล่าคุณที่มาเสียส่วนนี้ออกมาล่ะก็ไปหาเขาลองใช้ไว้เขาใช้ไม่ยาวไม่ใช้ไว้เขา แม่ตั้งแต่เราเนี่ยไปเลยทำเรื่องเรื่องปากกินเราออกคนได้ยังไงสินะแต่ถ้าอ้าลงสินะตัวสบายจะพูดได้ไหมอ่ะแล้วจะเอาโอเคเลยใช่ไหมสินะเนี่ยดูเจ้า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 เจ้
你住的弄不出来呀？哇，弄得我，没得啥家，现在我看他家里变态了。你说话，你说话，找妹妹们，你一个个都要嘛，是不？表奶奶不？啊，然后过不多那过去哪里？阿家吧，阿家吧，我阿家吧，喏。没有那个我给那个表表一小奶奶嘛，这种啊，我收着没吧，喏。打住吧，呀，打住打住，收着了来打嘛，我他们另外目的来先来，喏。啊，没先来。我有本事这个包，我要多少钱？先来没？我不是我先先，我俺那个人先来，你要。我这边的。哟，哎呀，就到了，你看，你那刚刚谁在那？谁在那？没有啊，没有的，没有的，我那去的哟。到不了了，没有的那今天才刚才加了。叫你，没弄一样东西来，我没问你呢，喏，啥地方的你讲？你哪哈？你没讲？你看我那几双么眼镜呢？谁家啥来意嘛？啥意路线？乱尿水尿的，你还当公龙腿嘛？你看你啥意特别路线的？你的加了的。没，但是那啥吧啦，还少啊，可能快起来不得了。那没，爸妈不然你喜欢俺姨家毛家茶流些没？俺嫂子拍比如些，我打鸟皮鸭来没得了。你大爸哈，你看旅游一样，路边吹了啥口味哈？你看你那姨家表里也读书了，皮鸭嘛对账了哈，啥人弄嘛的，啥人嘛拍也都别来，我们领对。嘿，那没，俺亲家路线你走哪里嘛咯？对吧哈，你说啥人嘛姨家路边没多少钱，俺路边也没多少钱，俺其他人也走了，俺也看不出来了。嘿。好嘞啊，今年你家路线你有变价了嘛？喏，好变少不少了，没乱话。哎呀，啊，太买薄了，这裤子啊。你还讲呢？你把老妹生产他了？啥高材嘛？这裤子多少价呗？哎，是真讲呢。公家车公路，阿龙车也来喏，多住也没啦？多住没？多住没？哎，怎么啦？哎，上班比你早一点吧？
เจ้าเนี่ยตั้งเงิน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 เ
ไม่ได้อายอายค่ะมีรู้สึกว่าความที่ต้องกุลุบีเลยทำไมติดใจนี่เราไม่เข้ามั้งลีลาเนี่ยตัวบ่ได้เช่นลีก้าวหน้าลีบารุกุลุบีเดชก้าวเลยพวกนี้ยังเสียใจมั้งลีบารุกุลุบีเดชก้าวเลยตาลิมตาลิมมาเลยเอ้าเข้าไปเลยตาลิมมาเลยอีนี่ว่ามีรู้สึกว่าความที่ต้องมีใจเป็นดีนะฉันเอาเรื่องมีบารีอาลุงตัวบ่ดูจีน่าจะไปสุดโลกอ่ะเสียใจไปกูไปโดนเราลุงก้าวมาเลยเข้าไปเลย เสียใจไปอู่ไปโดนเราลงก้าวมาเลยเออเช่นการของยูบีโดฟุตโจเป็นอยู่ตัวสิ่งสิ่งนู้นเลยก้าวมันตัวสิ่งมาจะโน้ตอันนี้เนี่ยตามมาเจอจะมีสิบเอาปีนะเข้าไปสิจะมาว่ามิงลี่สิสุดโลที่กิสาวมุ่งส่งจะมาเอาก็จะเต็มเนื้ออยู่ใจได้สิสุดโลใส่จังจะสิเซมาโอเคปะจะโน้ตดาวน์โหลดอัพไปเลยสุดโล จะนอนรู้ว่าซาซาเรียอุ้งหอมมาบ่อยาตอนนี้ตมียาสามวันปีเดียวเชียงอ่ะว่าจบปีอ่ะจะนอนเอริเชียงเส้นอะไรไปไหนก็มาเลยครับก็มาเลยโอ้ตาวตมียาไปอ่ะปีเดียวเชียงพี่เนี่ยสุดโลอาลุงดูเล็บผู้คุ้มชีวะบ่อยาเอาไป ตมีเจ้าหน่อยโอ้เจ้ามีเหรอเจ้ามาส่วนนั้นพี่พี่จ้องเจ้าอะไรของพ่อพี่พี่กูรังสิ้นอยู่มาบ่พี่พี่ตมีมีรู้จักวันหน้าวันเสาร์จ้องเจ้าอะไรเป็นตมีใส่รองเท้าดีไม่มาชีเดียวสูงเอ้าเดี๋ยวตมีพี่พี่กูไปเดี๋ยวเดี๋ยวอ๋อด้านหน้าตมีเลยมันมีอะไรจะรู้ที่ไหนนั่นแหละตาลีเราอยู่ตาเลยเฮ้ยตมีย่าจ้าเองตมีใจจะเด็กเหี้ยวพี่พี่กูรังเชื่อใจไหมเอ้าตาโมลีตมีอะไรไปเที่ยวเชื่อมวันไหนเช่นเนี้ยพี่พี
อ๋อท่านเวสายอ๋อบลูนี่แหละเฉยๆก้าวเลยยังก้าวเลยล่ะสายอ่ะတော့ตู้เมนเนี่ยตู้ผ่องเซนน่ะสรุปตะเมียเส้นไปบาดอ่ะล่ะวันตาบาสิเวไปบ้านกูเนี่ยเนาะตีเตียงลาอยู่เวไอ้มาเอซินน่ะတော့ตะเมียใส่จี้แจไปมั้ยเปียก็ใส่ได้โลได้ปิสิไปเว้ยไปบ่ตะเมียใส่ที่แท้ปูไปแล้วยังก้าวเอาลูกเปียวแจไปมั้ยอ่าเลยมาเลยแต่ตะเมียกว่าจะเอาตะเมียไปเปียเชียอ่ะก็ตะเมียนี่น่าเหรอนะโอเคครับ ได้เหรอกว่าดีกว่าเอาลูกดาวมาสอบนี่ดีลูกดาวพี่บ่หมูกว่าง้าว่าลูกดาวอเมียนมาหุ้มเลยโหกูจะเสียเป็นไรไอ้อะไรเด้ก็เสียสู้ช่องดาก็ดิเสียก็มาดิสาโกงตัวเลยเนี่ยไปลาเปียวเนี่ยแหละเนาะบากองมาดิว่ามาดิพ่อบ่มาเสียเสียลูกตัวซบอยุชชอปัญญาแต่โรงงานนี่อายุลูกไก่นี่เลยเสิ้นหวยตาได้พี่มาอ๋อเข้าป่าเลยสุมากว่าง้าไอ้กองเนี่ยมาดีไซค์เกนี่ดีเอเปเลยบลูชินตันอองเมียนลงเลยสู่ว่าไปเสียจันน่ะบ้ามาไม่สิโหด
ไว้แทบดูเส้นละเท่าเลยว่ะงาลูดีไซน์กินเราได้เฉยมาจานนี้ลงงานนี่อุตส่าห์เดือดรูเบียวรูเบียวพ่อแต่ติดดีไลน์สกาเบียวอุตส่าห์รวยเบียวรูเลยแต่รูเบียวรูเลยว่ะแต่ฉันไม่คอมเมนต์เส้นละเท่าแต่ดูกว่าไหมได้ตรงที่สิ่งที่งานนี้จริงๆไปคอมมาบอกว่าเบียวน่ารู้ตัวมาลิงอาชอบเราแค่มาลงงานนี่สาจะชอบไม่เส้นนี้เลยโอ้ยเสียถ้าว่าจะรู้ลงงานนี่ที่จะปูที่เอาเมียตัวเด่นแกเสียจะลงไปใส่กันนี่กูต้องเสียว่าแค่ไหนเนี่ยนี่จะมีเจ้าสาวจูบไม่เนี่ยเฮ้ยนี่ก็มูนเนี่ยเนี่ยฮะเนี่ยเนี่ยเนี่ยมองบุครับเยอะยี่สิบมองได้ไปประมาณเลยนี่ไม่กล้าตองไม่มาเลยตอนนี้ซาไลตอไลตงไลพงไลตัวไลหลังไลเนี่ย
ควายองลาแกบาลูกอภิก็ขอเลยตามาลาไม่ดีลูกไม่หนีรอมาลาตาเองกูก็ไม่ลาบาเพียตาซาวาพี่ลูกอุ้งนอกชินเนี่ยขนาดนี้นานอีลาแกเนาะตาอุ้งนอกชินน่ะแหละไอ้มาแล้วไม่หนีกูตะเนรงอเปลี่ยนตัวญาจาแล้วแล้วโมชุ้งมาเปียซินซินจริงๆนี่บางตาเยกะตาจ้ะเมนลงยัดดิกูทีนี้อ่ะซะยัดตังค์ก็ยัดไล่တော့เมนโฉฉิงๆก็เอาลูกปั้นล้วยเนี่ยตะเถิงจุบีตาเนี่ยเล่ถะไปมั้ยลูกนี้บ่านี่แหละดูอ้าลูกเปียวไปบีตาหึหอดเด้ตาป้าเนี่ยไม่จาเกินบ้วยห่าတော့มามะล่ะแต่ถ้าหนูเมนๆลูกอ่ะซีซินไล่อ่ะล่ะเอ้ามางาตาฉิงๆบีเหล่มมาตั้วมาเมนก็ก็บ่าวเลยจုံจ้องมีอ่ะจ้องพี่ตามาไม่จาดูเมนมันหนูยินจนมาอ่ะดูลูกเปียวบ้านเนี่ยโหลละขนาดนี้นี่แหละเออดีซีซินนี่กูขนาดนี้ไปยกได้เนาะบ้ากว่าအာမယုတ်သိမ်းနဲ့စီစဉ်ကိုယုတ်သိမ်းရမှာဟုတ်လားဟာအဲ့ဒါတော့မဖြစ်ဘူးသားရဲ့တားနဲ့ဘန်းသွင်းငယ်နဲ့တယောက်တယောက်မြစ်တာမျှနေကြတယ်မို့လားဟာမဟုတ်ဘူးဗျတားနဲ့ငယ်နဲ့ကတငယ်ချင်းတကယ်ချင်းမှယုံလို့သားတကယ်ချင်းလုံးဝမပေါ်ဘူးတားတလောက်ညင်းမုံထောင်းရင်တားမှချစ်သူရှိနေပြီထင်တယ်ဟုတ်ဖေကိုသားသမီးဘာလို့အလောက်တော်ထင်ကြီးရလဲတားမှဒီဘန်းသွင်းငယ်ရလွယ်လို့ရှိရင်တခြားမိန်းကလေးတငယ်ချင်းလည်းမရှိဘူးချစ်သူလည်းမရှိဘူးအဲ့တော့ဘန်းသွင်းငယ်နဲ့လက်ထပ်ပေးမယ့်အစီအစဉ်လေးကိုခဏလေးဆိုင်ရတာနော်လူပြိုပွားနဲ့ခဏလေးနေပြနော်အေးပါလေတနေ့နေ့တစ်ချိန်ချိန်ဖေးဖေးစီစဉ်တာတော့ဒါလုံးဝမငင်းရဘူးနော်သိချသမီးတယောက်ဆိုဆိုတော့ခမရအလုတ်ထဲမှာလဲတော်တော်အားကိုးရတယ်ဗျာဘွေရပညာတတ်ရုပ်ချောဆိုတော့မွေးတဲ့ဖခင်တယောက်အနေနဲ့ခမရဂုံရှိပါတယ်ဗျာဒါတော့ဗျာကျွန်တော်အနေနဲ့မိတဆိုးသမီးလေးကိုအဆအဆအရာရာလူတွေသိနေရှိအောင်ချီးမွမ်းပြုစုစောင့်ရှောက်ပညာတွေသင်ပေးခဲ့တဲ့ကျေးဇူးပေါ့ဗျာဟုတ်ကဲ့ကျုံကလည်းဒါတယောက်ရှိပါလေဗျာပညာလက်တဘွယ်လေရအလို့ဆိုတော့လဲပင်မောက်တစ်ခေါက်နှစ်ခေါက်လိုက်ပြီးပြီဆိုတော့ပစ္စည်းဥစ္စာလဲတော်တော်များများစုဆောင်ပြီးပါပြီဗျာအဲ့တော့ခဏလည်းမစိုးပါဘူးဘုရားဘာတယောက်လို့ဆိုတော့ဗျာဘုရားကျုပ်တတ်ပါလေကိုမေတော့ကျုပ်တခုစဉ်းစားမိတာရှိတယ်ဗျာအဲ့ဒါခင်ဗျားနဲ့တိုက်မယ်တို့ဘာများတော့မြတ်ဒီလိုလေကျုပ်သားနဲ့ခင်ဗျားသမီးကပညာတွေလက်တပြီးဘွယ်တွေနေကြပြီအလုတ်ကင်တွေလည်းအသီးသီးရှိကြပြီဆိုတော့ကျုပ်သားနဲ့ခမည်းသမီးကိုသူ့ရင်းနဲ့နေရာချထားခြင်းလေဗျာအဲ့ဒါခမည်းသဘောထားပဲလို့လေဟာကျွန်တော်သဘောထားတော့ခမည်းသားပေါ်မှာဗာညင်းစရာရှိလေတယောက်နဲ့တယောက်အကြောင်းသိနေပဲဟုတ်လားအတော့တခုတော့ရှိတယ်ဗျာဒီကိစ္စမျိုးကကျွန်တော်ဖေတယောက်တည်းအနေနဲ့တော့ဆုံးဖြတ်လို့မဖြစ်ဘူးသမီးလေးဆန္ဒကိုကျွန်တော်ပြေးပြတယ်ဟုတ်ဟုတ်ပြီသမီးလေးကလာသဘောတူတယ်ဆိုလို့ရှိရင်မင်္ဂလာကိစ္စကိုသူအမြန်ဆုံးစီးခြင်းနဲ့လားဗျာဘယ်နဲ့လဲကောင်းပါဗျာကဲဒီနေ့အားလုံးတော့ကြစားကြနော်ပင်လေထဲမှာရှာရတဲ့ပတ်စံရာဒါလို့ဘုရင်တို့ကြော်ဖို့စားဖို့တောက်ဖို့ပဲဟုတ်တယ်မလားမင်းကတည်နာစရာတရားကြီးထက်တယ်ခဏခဏကျူးဝင်တယ်စားတယ်မှာတော့အားနာဟုတ်တယ်ကွာမင်းတွေ့ရရဲ့တိတ်များရောငါစားတယ်ကောင်မတုံချင်းနောက်တော့ကျကျူလို့ကောင်ခေါင်းညောက်ရှယ်လိုက်ဟာမလို့အောင်ကွာဟဲ့ဘာမှရှာရတဲ့ပတ်စံနဲ့အများကြီးရှိမင်းတို့တီးတဲ့တီးတဲ့ခမ်းရတဲ့အဲ့ခံဝေးတစ်ခုနဲ့မတားခင်ချိန်တည်းကမင်းတို့ကကျိုးရုံပါဟာဘာလို့မလဲဝင်းနေပွဲနေမှာပေါ့ကွာရှိရမင်းတို့ရဲ့ဘာမှလုံးမလဲခမ်းမှာဟာဘယ်လောက်ဝေးတွေဝေးရမှာလဲကွာမင်းကလာဝေးကွာမင်းနဲ့လက်ထပ်တော့မှာမင်းမကြည့်ရောမင်းမကြည့်ရောဟဲ့လူကြီးဦးသူလေကွာစားပြတော့တယ်ဒီနေ့ရာမင်းမကြီးသားရောက်မှုလို့ပေါ့နေမင်းမယူကိုလူရင်းလို့လားလူတော်တော့ကွာငါနှလုံးသားကိုထိတ်ချုံနေတူကြလို့လေကွာအခုချိန်မှာငါနှလုံးသားပြိုင်နေတော့ဖြစ်မင်းရဲ့နှလုံးသားကိုထိတ်ချုံမယ်မဟေဒီယာမတူဟုတ်ဦးမင်းတော်ရဲ့ညနေတော်လေကွာတော်နေတော့ငါဆွမ်းဆန်းရအောင်မဟုတ်ဘူးကွာငါမိဘရဲ့စီတင်မှုဒီတကားတော့ကွာငါမိဘရဲ့စီတင်မှုအောင်ပါ
มาชูตีก็ตัวสาคอมเนี่ยตาลิมาอีกบ่ทีนี้ก็เนี่ยอสันสันเนี่ยเป็ดลงไปเนี่ยเดี๋ยวจะเนาะหมอกก่อนนะเนี่ยเดี๋ยวดูมาชี้สั่นไปแล้วล่ะทีนี้ก็เราชี้สงนี้มาเลยเดี๋ยวเราจะไปเอามาขึ้นมาขึ้นมาเขาตะลีบ่มาไอ้หนองนี้สรเอาไว้เลยชิดสรเอา ทีนี้ที่เราไม่ทำงานบุญเดียวทำไมบอกมาทำไมที่ไหนก็ได้ยาพี่ไม่ส่งมาเพราะเขาเจอหนุ่มพี่พี่อาชีพที่พี่เราเสียสละไปพี่พี่ชีวิตเลยส่วนมันเราพี่พี่อาเสียชีวิตไปพี่มีชีวิตแล้วน้องอาจจะมีเรื่องตัวอาโกอาลาเจ้าจ้าเลี้ยงดูแลเลยแล้วยังพี่พี่ชีวิตเราเสียสละไปพี่ว่ามองเต็มมีมีอาส่วนแต่เงี้ยเลยบ้ามันยิ่งเป็นอาชีพที่มันไม่เป็นหนุ่มพี่ เราจะเดียวกันกางสุขเพื่อไปเที่ยวเนี่ยมั้งบ้างตุ้มเดียวเจ้ามาชิลุยังมั้งบ้างตุ้มบอกมาตุ้มยืนยันเลยมั้งเราจะไม่ใช่แกหัวตุ้มบอกที่เดียวกันเดียวเจ้ามาตุ้มยืนยันเลยใครมาเป็นไหนห้องเดียวกันนี่พี่พี่ยืนยันมั้งเนี่ยเราจะเดียวกันนี่ตุ้มมาตุ้มกันนี่ตุ้มยืนยันอยู่ที่ไหนข้าจะเห็นตุ้มตุ้มเชื่อมา ไปจ่าไปจ่าเลยเขาเองจะตีลงรู้อะไรตรงนี้เนี่ยไล่มาตีนั่นแหละเว้ยล่ะอ๋อนี่ไงนั่นเองนั่นเองสิเดี๋ยวก็ข้ามมาข้ามเลยจะโน่นนั่นเองต้องไปตีเดี๋ยวข้ามเลยจะโน่นนั่นเองไล่มาตีก็ไม่ได้คงที่นี่นะแค่สู้ลองข้ามกันไปจ่าเราตายอย่างเดียวพอจะจ่าเรา ไปเลยเลยมาขมันน่าเข้าลูกมาเลยมาเลยสุดขยันสิเอ๊ะแต่ลูกจิ้นสารได้จ้ามิวชีเอ็ดดูเนี่ยจุดตรงนี้เนี่ยลงวันมาไปได้ไหนมูขมันจิ้นสารจ้องลองเลยแค่ตัวเนี่ยขมันรู้ตาฟังมิจฉาเจ้าตัวอ่ะขมันรู้ตาแล้วแค่เนี่ยแค่เนี่ยแค่เนี่ยจุดตาไม่ได้ไม่ชาบูเนี่ยลักลักก็ลักลักก็ทำไมเนี่ยมึงรู้ตัวเนี่ย
我妈妈去不下去，提前要上，这边也罢了，那么大了，肯定是干不掉不下去。 你这边怎么了？哦，我们这边人怎么了？别说，听见没有？ 都老妈，都老妈，老你妈婆婆，都老俺娘嘞，都娘说老家的毛夫，都俺也要了嘛。本来没俺打我老你住的，本来不要话的先，答应不拉拉家了，你他妈搞俺了，你这么生病呀？Hello，表爸，哦，表大嫂啊。 铁路没搞了，你搞哪样嘛？哦，大姨的，哎，你搞嘛的，我你妹妹讲表你，他讲妹妹呢，妹妹也没有得理啊，都的，该妹妹呢表来了喏。大姨，你讲了，妹妹也打算回家吧？啊，咋搞嘛的？铁路没有让你搞嘛，所以的，大路的嘛呢都没有什么来的啊，谁叫妹妹不理家呢？你来这呢，我你讲呀。 搞嘛嘞，乖，打打六万，没都是拿来的。打我没有，最少啊。哦，没，哦，打你的那个就是看到够了。哎，看你那打。大爷，笨蛋，起码没关系啊，碰哪里？哦，没打你。啊，打住住，买住房，买住房，不落来归你讲了。搞嘛嘞，乖，没有，不离嘛你也了。你玩的不呀？ 喂，老李，你哪里住的？你有事要么拿来哦。那没啊，看来那没那个，没拿路的。对哇，你把俺这边那个没拿路的。好，俺现在把路给你了没？你来我找我们找一找，俺那什么？好，我这边过来嘛，谁来拿路？路啥子呀？俺这边过一天了，不要，路得弯过路去了，哇，把路俺们说，不要弯过路，你哪样？啊，哪样来的？呀，给路叫你哪来？对，俺们单位里，对面有公路啥子路过来呢？对，俺们单位了，来啦。 没过夜没有办法的表呢，是吧？我都老的，没奶没奶去录的，咱都老的呢，他多嘛的。他多也嘛好大爷，大嘛嘞，估计嘛把老妈妈没洗掉呗，过过夜吧，不背也嘛不。好大伯大爷，没过夜，谁吃油鸡鸭的，都牛的，可嘛不？看那没过夜，把你老婆骂他嘞。哎，老婆，你 OK？
没有，这帮人肯定不管，为啥？嗯？那其他的帮忙呢？那你看，我也在公园里，我来。我想谁也别在那闹家门，我得看那鸟。 哥，你不跟小来去了？我没人能对你了吧？谁要修你的？呀，这啥我不带你多的？嗯，那朋友弄完你把的呢，说你也懂了家，反正路径。嗯，他们路径哦，今朝我没人你，对你。哦，谁要修你哦？哎，谁要骂他吧？你的那边的多来的？哦，我遇到嘛，我弄的。哦，你的那路线，你不想我上午到后，比如说再给你把那边比较多来的。哦，对。你那里弄嘛，你的，你的地位了，别买了，拿来，喏。 啥意思呢？我这边嘞，怎么在这站的嘛？俺们班大兄弟有拆开的嘞，改变啥了？啥啥子呢？啥意思呢？我怎么你没搞嘛？啊，我怎么我这边掉了没？不。 有人呀，有信用嘛，对你的，干啥干啥的，对搞那什么呀？那他们咋比呢？怎么样？皮皮呢？多少钱？啥子名呢？哦，好大呗，皮皮还没得来啥哩？啊，我讲的那一，TV嘛，对哦，三万多啊，对搞呢？那你也特别记得啦，那皮皮没记得考米啦哦。哎，刚刚上那方面，那那皮皮。 对，上哪子面？喏，上哪子？你那南门多少？地震了？地面嘛，五面多呢，南门多呢。 在哪里做的？这边把地留给你。好了。 这里听下啥？下面都是土，这老板都是干的漂亮，够清洁的。都是为了批别的，炒了老稀多了。这个地看到对面也是个高门，这个地面嘛，现在到明晚修，我讲明白，够冷。这个山里家叫我还是个不讲了。还是俺那边都修了修，多大的批准？他说的话，把我们也是干的漂亮。 都是人家成功的，这个都上庄，都是上庄的苗子，不是我安的了天啊！我屋里没听没说你听到这样的，还要给我扣了这里边来，那没到那对应，啊，多阿拉表叔你在生意呢，叫没搞没帮你啊！哈哈，八月里。
ကျွန်တော်တို့စိတ်ဝင်စားပါပြီ။ညနေကျရင်ဆိုင်တစ်ခုသွားမယ်။ဒီလိုကိုပြောရတယ်မမေ့နဲ့တော့။တိမ်တိုက်ပါဗျာကိုရင်တော့။ကဲ။ဆိုင်ကနေနေတော့သွားစရာနော်။ကဲ။ဟာ爹，这得过些大雨，不然晒不着，就那米枯了吧，兄弟啊！兄弟老弟，这都天了呀，不要那位老马彪回来的，不彪啊，刘大爷。ดูว่าดาดูตาไหนเนี่ยยาวลงไปไหนเนี่ยดูตาใหญ่จ้ะฮะนอกจากบัวที่กูแทะตู้ละเนี่ยฮะบัวเนี่ยมาอุ้ยเนี่ยจุดดีกว่าไล่ดีช้ากว่าไล่ดีนะมีตั้งคู่ไปก้องเนี่ยจิ๋วสุดไปละบาที่ดีนี่ข้างหน้าลึกๆก็มาตาวชื่อหมดละตาวไปมาเจอทํามาเลยอ่ะนี่กูโลเข้มๆปุ๊บก็จะตามมาเนี่ยเนี่ยไล่จุ๊บแล้วตาหน่อยนี้ไปดาหมดเนาะเจตนาตีมาเอาป่าดิชื่อนี่เลยอ่ะThank you.
ya di sana baik sama. Oh, kau dah, elah ulat demi. Tapi ngan tu, betul kau milih ni. Nego di mana? Nego yang awal ni lah. Ngan tu ah, ini orang mau buat mana? Kau baru nak cakap yang awal ni lah. Oh, ulat ulat macam apa yang ulat nama ya, umen tu lah, macam mana? Oh, okay, okay. Cakap nama tinggal apa? Oh, ini awak mau saya beli ni, mui mui cakap orang baik si kau mui ya, cakap aku. Oh, mau mui yang ni, oh. มองมองอย่างนั้นอุณหภูมิเราได้มีนี่บ้างถ้าพี่มาดีมีมาเอามีนี่เลยลงงานเช่นเดียวนี่เนาะฟรีถ้านั่งดูว่าอากูที่มาลาบิลลุกขึ้นมาโอเคครับเนี่ยกูอยากดูเราดีเนี่ยมันนายมันนี่เชื่อว่าจะน่ากูดูไปมาเก้าเนี่ยเก้าเนี่ยเก้าเนี่ยนี่กูเนี่ยซีรีส์ลงลงลงจะเราปูพี่ตัวเด็ดหาบ่งานจีวะเนาะตอนนี้งานดูงานจ่ายอุ้ยทำไมมาเพิ่มขึ้นเนาะอะไรโอ้สกาลีวันที่ตัวเองบอกว่า อ้าวอะไรเงี้ยคุณก็เพิ่งเข้ามาดูเลยจริงๆอย่างเดียวอ้าวคุณก็เลยจริงๆเป็นเมื่อกี้เพิ่งเข้ามาแล้วกันเนี่ยด้วยแกอ้าวเอ็งเนี่ยเลยสามเนาะทำไมทำโม้เว้นอยู่ในสายด้วยช่างเป็นเช่นอุโมงค์อย่างนี้เนี่ยมองแต่ใจเด็ดตัวที่มาลากิโลว่าเป็นอะไรตัวเนี่ยอ๋อมองแต่ใจก็รอทำไมเดียวเดือดวิบากเช่นเดียวมา啥个？阿红奶奶，你这里太别玩，太别玩了，你那里有烟？烟？啥呀？啥？你这里有烟？ 三毛奶奶，娃娃阿姆奶奶，那怎么了呀？你晓得，怎么样？你晓得，人难搞嘛。奶奶。 哦，大白来了，俺都去过了啦。哦，奶奶带恁家里去的。我也是，俺去的。对了，哎，屋里头，前头是不是先暖了？啊，没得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 ，没
ไม่ใช่หรอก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 ไม่
อะไรกันเนี่ยพี่ดิแม่ตัวเนี่ยงัดอยู่ไอ้มาลาพี่ทีนี้ซ้ําซีก็เลยนอกมาเนี่ยจะต้องมีว่าเลยลูกพี่ก็ฉันน่ะจะเอาเนี่ยถูกดิอาจารย์เลยสรุปจริงๆมีเลยอ่ะเนี่ยจ้องอยู่ตั้งอ่ะไอ้เราเกลียดอ่ะอุ้ยเสร็จแล้วมาดิเต็มเหมือนกันเลย อาจารย์งัดดูคุณจะจองเนี่ยโอเคเจ้าเนี่ยจะทําเนี่ยคุณเนี่ยตะชาเราไม่ได้ดูเลยตะมีเนี่ยสึกใจอ่ะงัดดูคุณก็ไปบ้านเลยชื่อชื่อเนี่ยเนาะตะมีเนี่ยสึกนะตัวนี้เนี่ยสอดส่องเห็นจ้าไปบ้านเลยเนี่ยได้อ่ะได้ขนาดนั้นคุณนึกอะไรคุณนี่ไหนมา ได้จังกูยี่บ้างเว้นต่อไปจังครับ
อ้าวดีป่ะเนี่ยเสียหนีတော့ยောက်เลยฮัลโหลอ๋อนี่นี่เนี่ยแท้เสียดีเฮ้ยอ้าวจะเสียเปียงหลบไปแล้วเตะได้ตัวเสียเปียงหลบดีป่ะครับครับเฮ้ยเนี่ยไอ้เฮ้ยกว่ากูได้ไปกว่าเนี่ยอยู่ลางตัวเนี่ยอ้าวกว่ามาเตียเนี่ยเราไม่จําเลยนะรู้ดีอ่ะชุบเนาะต้งเนี่ยเราใช่ป่ะเออโหเลยเนี่ยเปียงดีอ่ะเปียงหรอเปียงเปียงไม่เสียมันก็เจอเสียไอ้ตัวดีมากมาดูแลอยู่เลยพี่น้องอ่ะตู้ก็ไม่ดีกับเสียเออชุบโยนอยู่เล
ดีกว่าจะดูเลยว่ามีเงินอะไรเช่นนี้ดูเอว่าตอนนี้ดูว่าเนี่ยเราควายนี่ใส่เนี่ยเราเสียงเขาเลยมั้ยยากเลยอ่ะเจ้าหนุ่มนะเจ้าหนุ่มถ้าบอกเจ้าหนุ่มจะเอาไปแล้วมีเงินอะไรมาเช่นนี้ฮ่าเสียกันแล้วเดี๋ยวเราไปเช็คยังไม่จบที่เราสายกันอ๋อที่นี่แต่มาเช่นนี่หรอวะเราเรียนดูแล้วตอนเราเด็กแต่งตัวสาวเนาะหายสิ่งก่อนเนี่ยตัวนี้มันอะไรตอนนี้ก่อนไอ้ที่ที่จะบอกว่าใช่ใช่ไอ้เรื่องนี้มันจะต้องที่อุตส่าห์ทำสมมติเราที่เจ้าว่าเรื่องเดียวน้องนั่นนี่ท่านนี่ท่านนี่เลยว่าไม่ไอ้เรื่องนี้ก่อนใช่ชื่อหลวงพ่อเขาคุณชื่อหลวงพ่อเขาชื่อนี่เหรอวะงาบ้าบ้าไม่เปล่าโอ้เปล่าเลยวะมาแล้วลาลีติเสร็จแล้วอ๋อนี่จะไปงานลาซะเนี่ยเปล่าป้าลาเมนต์ลาเมนต์ฮะลาเมนต์ต่อนะฮะลาเมนต์พาเลยอืมพี่ๆจะนอนนูลาไปอ่ะพี่รอกันมาบ้านแล้วหลุจริงอ๋อวันนี้บ่ลาหลุจริงเซมลาว่าเว้ยทีนี้พี่ๆมื้อนี้เลยอ่ะพยายามติมเนาะอ๋อกูเนี่ยนอนนูได้บ่ลินเนี่ยกันมาบ้านเซมแล้วลาเมนต์ได้บ่ลินเนาะกูได้ไหนบะลောက်จ๋าเลยฮะอ๋อไม่ไปว่ะเนี่ยฉันเลิกส่งไปแล้วอ่ะฮะไม่ถูกดาอ้าเนี่ยแหละจ่อว่ะบะลောက်จ๋าเลยสัวไม่ไปว่ะเนี่ยสุบะซ่ามีสุนะลาไม่เสร็จซุมาแล้วเนาะพี่เราจะลาออกมาหมดฮะไอ้หลูเราไม่ลบว่ะนะอย่าแกอ่ะสุรุษิอยู่มั้ยน้องหนูดิปลิงอ่ะ5แจ้ตั้ง5แจ้ตะ30จ้ะตุ๊ตาลายล่ะดีบอเนี่ยน่ะซีไว้เสร็จลงมั้ยสุนะม้วนมาเลยอ๋อช็อปไปเลยนี่ช็อปไปยามบ่ตะตาสุรุษิเราจะมาเนาะอี้เนี่ยลาไปหอบีล่ะหอบไปหอบไปฮะကောင်းလို့အခုဒီထူတောင်းအောင်မယ်ကျွန်တော်ဒီမို့မှာအဲ့တယ်ဆိုတော့နည်းနည်းကြွန့်ကျင်လေလာမင်းမျိုးကဆိုကြွန့်ကျင်တော့ကျွန်တော်ဆက်လက်ပါတဲ့နေရာလေးလိုက်ပြပေးပါလားနည်းလာမင်းအားရခလိုက်ပို့ပြီကဲဆမရပါရဲ့ခဏလေးမရှင်းအောင်ဆက်တော့ဒီစုအပေးလို့ကျေးဇူးတင်ဒီလေသိကြုံနေတဲ့လူလားဒီလိုကိုယ်ကိုပြေးပေးစမ်းဒီလေတနေ့စရင်ဗ
当对眼的在看嘛，因为拉面多，但我这么整理吧。现在呀，你讲你那修炼有啷个，有哪什么？过完孟家年，你往哪里读书了？将来过年要得三七多少年嘛吧？啊，姐姐嘞，明年你来过别的，还没有结束的嘛？他们那送给的田牛嘞，过年能得呀？过不了这么年？嗯，家务嘛吧，阿姐嘞。地震了吧？给我编导演，咱们这里呀。哪里嘛？哪里？好的，哪里嘛？南面坡嘛，小家里那不得了，皮亚路那边，这是小家里的不？但还真专业，古的。南面是家的不好点，弄个也得比我们地方。你叫我看米什么来着没？毛米什么来？都拿在锅里。锅里拉面了吧？锅不完嘛？以前土山米，以前俺熬过高粱，拉面多算面里有功能呀。别忘了我嘞。拉面锅我等会儿洗了扫地了嘞，不必忘了。他们那边，咱用钱说啊，几拉里里，才到五块里里呗。他咱用钱说嘛，赚没有，没啥功劳呗。真的，还是去那边说吧，怎么就没定了？听吧，哥。
ใช่ป่ะนายว่าเราต้องชื่อนายว่านายว่าเราไม่ชื่อดีกว่าเซมเนี่ยเราไม่ชื่อป่ะไอ้เซมเนี่ยอะไรสร้างอะไรดูแล้วพลังสีม้อนแม่เลยว้าเช่นนั้นมาเราไม่ได้เลยเราจะว่าเซมก็เอาเนี่ยหรอเซก็ปีกว่าเราไม่ตัวจริงเนี่ยตัวไล่บุกเข้าไปแล้วแต่ก็มาแล้วเนี่ยตัวจริงเลยไล่บุกโอ้โหว่าเลยนายไม่เนี่ยตัวเดี๋ยวจะชิ้นน้ำมือว่าไปยังไงปิดเชียร์อาสุยอยู่ไม่มาใส่หมดดีตับ ไม่ใส่มาไม่รู้เปล่าพี่บ้ามาไม่รู้เลยตั้งมีอยู่เปล่าพี่บ้ามาเสียไม่ใช่หรอตั้งมีอยู่เปล่าเป็นเมียเสียใช่ตั้งมีอยู่เปล่าเป็นเมียเนี่ยตั้งมีอำนาจได้เปล่าพี่มาทำไมเขาแกพี่มาบอกเลยถ้าส่วนตั้งมีเนี่ยมองเต็งได้ดูชิดดูเลยพี่เนี่ยจะทำไมเขาแกเลย ตั้งมีเนี่ยตั้งมีเนี่ยกูได้ไหนดูแต่เราไม่เพี้ยนใจไปตั้งมีเนี่ยมองได้ไหนดูเอ้ยเพราะสุดสัปดาห์มูจีนเนี่ยพี่เนี่ยตั้งแต่นานแล้วตั้งมีเนี่ยอาบินยาตั้งเดียวชูจีมูจีเดียวพี่เนี่ยบ้ามาเนี่ยจะไม่ใช่แต่ตั้งมีเรื่องนี้เนี่ยกูรู้เพียงว่าชูจีเป็นเมียอะไรกูว่าไปพี่เป็นสิ่งที่มองไม่ได้ไม่สุขพี่เนี่ยตั้งมี มันได้ดอกเบี้ยพี่เสียดีใจมั้งจ้าตั้งมีเชียงมั้งตาเลยเพื่อนตั้งมีตะกุลาตั้งสุดยอดเลยเนาะตั้งมีเนี่ยกูได้ไหนดูที่เต็มที่จะจ้าลูกเชียงแต่ถ้าคุณเป็นมาเนาะอ๋อพี่อะมาบอกตั้งมีเอ๋ที่เจ้าเอาไปเป็นมองแต่งได้เนี่ยตัวเดียวอาจจะจะเอาไปเอาตุ๊กตาเราไม่เรียกเลยมีเสียงช้ามาเลย ชัวร์ว่ากูเองทำไม่ใช่แต่กูในตัวนี้มาเองทำไม่ตัวเราบอกกูว่าเอาเจ้าละแล้วเนี่ยกูรู้ใช่ไหมกูจะต้องเป็นไงมีนรกอะไรบ้างเดี๋ยวเตี้ยงเตี้ยงหายเลย
อ่ะพี่คงจะต้องมีดอกลาโจราไม่เสียนะตัวสู้อีกอย่างนึงเอ้าสู้อย่างนี้เนี่ยมันจะเป็นยังไงเราไม่แน่ใจเลยคงไม่ใช่กันหรอกที่มาเราไม่ได้เราไม่แน่ใจเราไม่รู้เรื่องที่ไหนเราไม่แน่ใจเลยที่มาเราได้อะไรกันไปจังเลยเราไม่รู้เรื่องที่ไหนคุณเนี่ยต้องมาจับยาเราเนาะเข้าไปมาเลยอ่ะคุณยังใจตรงนี้เปลี่ยนใจคุณก็ไม่รู้อ่ะคุณยังรู้เช่นมองในใจเราตัวไม่เก่งอย่าจะมาให้กันแล้วเราเชื่อไหมจ๊ะ ตัวลุลลาลาตัวมีกันอยู่พิสูจน์ชาวเลยนอกจากตัวตัวมีอ่ะตัวมีไรก่อนจะมาพิสูจน์เอาได้ใช่ไหมใช่ไหมล่ะอ๋อมองได้เลยใช่ไหมล่ะมองได้เลยใช่ไหมล่ะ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 ใช่ไห
干嘛没见嘛？你刚来嘞？没见，我们变哪个呢？他们没有你们这个。那没见嘛？有啥呢？啥来着？谁抢？谁抢了？谁抢了？谁？我没见你们呢？没有见哪个？ 弄点什么拿回来？我们不，这老农民也要过日子过着。对对。
你们男的都没去看吗？去打过工的。他们上次给我给你爹爹的，要家是吧？给弟弟啊，对呀。怎么能弄哪里？怎么弟弟？怎么弟弟？老母都吃的怎么吃的？怎么弄哪里？你想弄哪？我看你真的是没有人他来的。Thank you.
自己发电话了，自己电话他们拿不来。这边电话呢？他们直接不会比较省方便吗？对，自己发电话呢？没有挂，没有挂，也没拿着我电话录的。对，他们没有电话，贝贝，他们有电话。红太太，忙得来，老阿妈变了嘛。我们家人嘛，一礼拜的为啥没没开店呢？在家里。妈。妈，那太没路线了呢。我明白，你很少明天才开下来，是不是？就看娘妈嘞，那看米娃的，各地有偏路没样的，你来看看呀。就是来的，是来的，就是来的，是不是？妈，那太没路线了呢，怎么我都很少明天才来？都没有，都没有，都没有吃亏啊！都没有没吃亏的，都没有吃亏啊！都没有没吃亏的。妈，我好累，都没有吃下，最多吃下。大伯们没骗奶闹的，不忘吗？你妈离地要路了，七百里。这个有帮忙下的。东西娃子的西娃子你连你们呀不熬没有包呀吧。包了我跟你说。你跟你说啊你把这个给他洗的菜。平安了，送你平安就行了。那就一下走吧，掉下来要经营的那几十平米房要怎么办？平安的，这米里彪马数马些呢，他困了我们喏。这米里在屋里头，这米数着，这米里我经营的那呢帮点阿妹。比如米吧，哎，那哎，我那边后边米吧，地方米吧，哎，你我不住哎，不住哎，都快家么他呀？ตมิรู้เปียวยามาณีรู้ยะเนาะตมิเนาะเนาะตาตมิดิดูจี้อยู่เปียวอ่ะจ้าได้หมดล่ะตมิเนี่ยลีลีมามานี่เนาะ